చాలు చాలు చాలే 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 చాలు. ప్యాంటమ్ ప్రో అయితే నువ్వు ఎక్కడ కావాలంటే ఎగ్జాక్ట్ అక్కడే ఆగుతుంది. ఇది ఆగదు, సెన్సార్స్ లేవు, ఆగదు, చూసుకొని పోవడమే. తింది మనమే ఒక 2 అడుగులు ముందేది ఇక్కడ ఆపాలంటే ఆ ముందే ఆపితే ఇంకొచ్చి ఆగుతుంది. దానికంటే ముందుగానే ఆపుకోవాలా. ఒక 3 అడుగులు లోపల, అడుగులు 2 అడుగులు. అది ఉండదు, అప్సెట్ అయితే ఉంటుంది, ఒక షాట్ ఉండదు. అది జాగ్రత్తగా ఉండాలి. అదే దిగుతుంది, ఓపిక లేవు దానికి. నడుము నొప్పులు ఉన్నట్టు ఎప్పుడెప్పుడు కింద కూర్చోవాలనేది. ఇది రావాలన్నా కానీ ఒక 10 లీటర్లు ఇట్లా అట్లా ఆపరేటింగ్ చేస్తుంది. అది పాక్ చేయాలి. సో అంటే ముందు ఉండేదాన్ని కానీ తీసుకోవాలి. ఈ బ్యాటరీ ఉందా, ఆ బ్యాటరీ ఉందా, ఆ బ్యాటరీ మీ సైడ్ ఉన్నాయంటే కరెక్ట్గా పనిచేస్తాయి. పాయింట్లు కూడా తీసుకో. బ్యాటరీ పాయింట్లో ఒక పాయింట్ పాయింట్ అవుతుంది. 30% ఉంది ముందే. వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ అభిప్రాయాన్ని కామెంట్ చేయండి, మీ వారందరికీ షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ అప్డేట్స్ కోసం మా ఛానల్ ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి.